จ่อออกมาบ่แฮง ยินแล้วบ่ข่าวดีนะเฮ้ย ฮะ ข่าวดีหยัง เพื่อนบาร์บี้ตัวว่าเซอร์ไพรส์ให้เด้ ฮู้แล้วบ่ของใดของเป็นของไผ ของไผน่ะ ของไผ น้องโบ อ้าว แม่นบ่ แม่น 36,272,000 โอ้ สุดท้ายเป็นของน้องโบ แม่น บ่วิดลูกไผบ่าวลีคือเก่า เออ คักแท้นะเนาะ เออ บ่ได้ฮู้ได้นี่ ยังบ่ได้เบิ่งฮอดโทรศัพท์ เป็นไดความรู้สึกหลังจากที่ว่าฮู้อัน ว่าอัน หลานสาว สิได้โครงหลังคาแล้วบัดนี้ ก็ดีใจ สิได้มุงหลังคา โดย ก็ดีใจแล้ว ดีใจแฮงบ่ ดีใจแฮงแล้วของเว้า ไอ้บ่อันกะบี้เพิ่นถามว่า เจ้าดีใจบ่แม่เฒ่า อันดี โอ้ย ดีใจหั้นแหละ ว่าแม่เฒ่าก็พาบรรดาทุกมื้อ แม่เฒ่าก็ แม่เฒ่าก็พาบรรดาทุกมื้อ แม่เฒ่าก็เกรงใจ จุเจ้า แม่เฒ่าคิดว่าอยากได้ตัวใด สำหรับเจ้า เอา เอาแม่เฒ่า สมมุติว่าเพิ่นให้เลือกเจ้า เพิ่นให้เลือกระหว่างเหล็กกับไม้ เจ้าสิเลือกตัวใด แม่เฒ่าก็อยากเอาเหล็กพุ้นแหละสบาย อยากได้โครงเหล็ก เออ ปลวกจะบ่กิน เออ แม่นความลาวอันนี้ว่าโครงเหล็กแหละ งบหน่อยกว่า หน้าจอ แม่นบ่ แต่ว่าเลนส์ฮะ ยังบ่ได้เฮ็ดหยังเลย แต่ว่ากล้องฮะได้แต่กล้องหน้า กล้องก็ถ่ายบ่ได้บัดนี้ ได้แต่กล้องหน้ากล้องเดียว เออ กล้องหลังบ่ได้บ่ นี่กล้องหลังบ่ได้เลย กล้องหลัง เออ มืดแบบนี้เลย มืดเลยบ่ แม่น ทั้งที่ยังบ่ได้มีหยังตันเลย แต่ก็มืดเลย แต่ว่ากล้องหน้าหาได้ บ่ติดก็อย่าดอกซะขนาดนั้นน่ะ เอากล้องหน้าบ่ได้บัดนี้ ฮะ ปิ้นบ่ได้ เรียบร้อย เดี๋ยวเนาะ เอ็กซ์โมเล่ วิดีโอ อันนี้ได้ซะ อันนี้ไง ฟิล์มกันแตก เอ้ย เอาไปลอง คันว่าได้นี่อยากได้รุ่นใดเอา เอารุ่นใดก็ได้อันนั้น รุ่นใดก็ได้ รุ่นใดก็ได้ โดย เป็นอันน่ะ เป็นไอโฟนบ่คะ ได้ยินว่าจะอยากขายเครื่องวะ ก็ได้หมดหั่นแหละ แล้วแต่ คันในใจจะแท้อยากได้ยังไง แบบน้องใบเตย ได้แบบ เอ้า พี่น้องเอ้ย เอ้ย เปิดภาพมากับฝนตกรินแซะๆ พี่น้องเนาะ คักกะลีอันนี้เนาะ ผู้ใดเด้เอาคันจ้องมากั้งให้รถหลานเขยลาวบ่ อันนี้รถบาร์บี้พี่น้องเนาะ ก็ลาวเอามากั้งเองลาวบ่ เห็นแต่รถพี่น้องเนาะ บ่เห็นคน สงสัยเข้าไปสวรรค์นำพ่อ เพื่อนนำบอลลี่พี่น้องเนาะ เอา เพื่อทางน้องบ่าวทรายกะกลับลงมาแต่เฮือนสายฟ้าก็แต่พู้นแหละพี่น้องเอ้ย 3-4 โมงมาฮอดเฮือน ทีแรกว่าสิแวะหาน้องน้อย แต่ว่าโทรถามบ่าวต้า เพิ่นว่าอัน ถามบ่าวต้า เพิ่นว่าช่างบ่ได้มา เพิ่นว่ามื้อนี้พี่น้องเนาะ แล้วก็น้องบ่าวทรายก็เลยว่าทีแรกว่าสิเข้าไปแล้ว พี่น้องว่าสิเข้า แต่ว่าฝนก็ตก มาฮอดดง แถวดงเห็นแถวนั้นฝนก็ตกอีกพี่น้องเนาะ ก็เลยว่าพากันแล่นออกมาเลย ว่าสิมาเบิ่งเวียกอยู่เซโน มาฮอดเซโน ฝนแฮงๆ กว่าเก่าพี่น้องเอ้ย สบายดี ใช้ พากันนอนเลย หลับ หลับเลย อ้าว โบหลับเรียบร้อย หลับแต่โดนแล้วบ่ สิทธิ์กะเลย สิทธิ์กะเลยเม่ง นอนแต่โดนเลย นอนโดนแล้ว อาบน้ำแล้ว มันเขายังแล้วเขา เออ ฝนตกติ สบายเลย เออ ประมาณ เดี๋ยวมาส่งน้องเบลเพิ่นก่อนพี่น้องเอ้ยเนาะ ฝนตก โอ้ นั่นใช่ป่ะไป ใช่ใบเตยว่าฝนบ่ตก เอ้า ตอนเราแชทมาฝนบ่ได้ตกเด้ ตอนนั้นหาอยู่เฮือนน้องผู้ชาย ตาก ตากแฮงๆ พี่น้องกำลังสิออกมาฝนแฮง ๆ นี่เราบ่ข่าวดีนะเฮ้ย ฮะ ข่าวดีหยัง เพื่อนบาร์บี้ตัวว่าเซอร์ไพรส์ให้เด้ ฮู้แล้วบ่ของใดของเป็นของไผ ของไผน่ะ ของไผ น้องโบ อ้าว แม่นบ่ แม่น 36,272,000 โอ้ สุดท้ายเป็นของน้องโบ แม่น บ่วิดลูกไผบ่าวลีคือเก่า เออ คักแท้นะเนาะ เออ บ่ได้ฮู้ได้นี่ ยังบ่ได้เบิ่งฮอดโทรศัพท์พี่น้องเอ้ย เพราะว่า หมื่นปลายพุ้นเด้อ 50,000 ตัว 50,000 กว่าบาทนะบ่ แม่น ตัวที่ว่ากำลังลุ้นกันนะ แม่น เอ้า ของน้องโบ เออ ยังบ่ได้เบิ่งฮอดคลิปพี่น้องเอ้ย มาฮอดเฮือนแล้วก็ฝนตกแฮงพี่น้อง หลับน้องบัดไซก็ได้ เราพาเซอร์ไพรส์นะ ฮู้แล้ว แม่นบ่ ฮู้อีกแล้วตัวน่ะ อ๋อ ฮู้แนวใด เอ้า พอดีอันนี้ลงมาจากรถ แต่ทุกคนก็บ่ได้ซุบซิบกันดอก พอดีอันนะ ไอ้บีละย่างมาแล้วนี่ แล้วเพิ่น แล้วไอ้ลี่เอามือไปกอดบ่า เอามือไปกอดเนี่ย เพิ่นก็ตบตากัน แล้วหันละแนมหน้าไอ้บี ไอ้บีละยิ้ม แปลกๆ แล้วเฮาว่าสิละ คิดในใจเฮาว่าแม่นแล้วเฮาว่า บ่สนิทกับโบ คิดในใจ แต่ว่าโบอีหลีเห็นบ่ เจ้าบ่ได้คิดว่าเป็นเจ้าบ่ซะ บ่ ฮะ บ่ บ่ได้คิด เอา คือ ย่านว่ามันต้องมีแหละ โอ้ย มันข่อยแท้ๆ แต่สุดท้ายเป็นของโบ แม่น เฮ็ดฮ้านบ่ แม่น แต่ว่าเงินยังอยู่นำบอบบี้คือเก่า เพราะว่าเพิ่นมาฝากมาเฮ็ดโครงหลังคาเด้ เพิ่นมาฝากให้เฮ็ดโครงหลังคา แต่เงินเหลือ สิเหลือหลายเติบหนึ่งอยู่ ปลายพุ้นเด้ เฮ็ดโครงหลังคาแล้วก็จักสิเฮ็ดหยังต่อ อันนี้ก็เบิ่งไปแหละ แต่ว่าโครงหลังคาได้แน่นอน ได้แน่นอน เซ็นเลย 1,000% เลยเพิ่นว่า โอ้ หลังคากับโครงมันบอกนะ เพิ่นก็แอลเทคานเรียบร้อยแล้ว เพิ่นเทปูนได้บ่นะหั่นเด้ เฮ็ดแบบหั่นเด้ แกะแบบมาบ่แล้วเพิ่นก็งานคือว่าปิดจ็อบจบเลย เพิ่นแต่ว่าให้ทำอีก จ่ายเงินให้เพิ่น แล้วแล้วบ่ แล้วบ่แล้ว เออ ถือว่าขั้นตอนแรกสำเร็จแล้วเนาะ แม่นแล้ว แล้วมื้อนี้เลย ก็จะขั้นตอนต่อไปบัดนี้ โอ้ย คือแบบเด็ดเลย ฝนตกแล้วนี่พี่น้องเอ้ย โอเค เอาพี่น้องเนาะ หากแต่ว่าไปซื้อข้าวปุ้น 3 โล แล้วก็ซื้อกระดูกหมู มาเฮ็ดอันน่ะ ข้าวปุ้นกิน ข้าวปุ้นแล้วก็น้ำซุป หาต้มใส่กระดูกหมูกับหน่อไม้ ฉลองบ่ บ่ได้ฉลอง ยังบ่ได้ฮู้หยังเลยนะ ตอนไปซื้อนะ อ๋อ ตอนไปซื้อน่ะบ่ได้ฮู้หยัง บ่ได้ฮู้ ตั้งใจว่าสิไปเฮ็ดกินอยู่แล้ว แม่น ตั้งใจว่าสิมาเฮ็ดให้สู่อ้ายทีมงานเพิ่นนี่แหละกิน ก็บ่ได้คิดว่าสิได้หั้นนะ แล้วก็พากันไปซื้อ ไปตลาด ลงตลาดแต่เช้าพุ้นเด้อ คือเจ้าไปเวียกปุ๊บแล้วก็พากันอาบน้ำเต็มเพิ่นก็ลงตลาดเลย แม่น พอทางแบบ มี มาทักใจก็ไปเช้าเลยสินะ บ่ได้เช้าจักดิ 11 โมง เช้าอยู่ นี่ว่าก็ได้ให้กำลังใจตัวเองเนี่ย แล้วก็พอดีคอยลี่ขึ้นมาหว่าง 2-3 โมงนี่แหละ เพิ่นมาก็บอกเพิ่นเด้อ ไอ้เด้อ มาแวะเด้อ ตอนแลงวะ ข้าวปุ้นถ่าแล้วว่าซื้อข้าวปุ้นมา 3 โลพุ้นวะ มาแวะได้พุ้นวะ โอ้ พังเบิ่ง พังเบิ่งวะ บ่พังเบิ่งนะวะ หายแล้ว เห็นแล้วมาแวะ น้องบอดี้กับบอบบี้ไปนำกันบ่ แม่ลงไปสวรรค์ มันมีเคสอยู่สวรรค์เลย แล้วมีเวียกบ่ สุดท้ายเป็นของน้องโบเนาะ บ่วิดลูกไผ่เบาลี่หยังวะ ใครได้ก็ยินดีนำเพิ่นหยังวะ ทางนี้ลุ้นจนขี้แตกเยี่ยวเหี่ยแล้วเนาะ คิดว่าสิเป็นอัน ค่าดองสิบ่ บ่ ว่าสิเป็นของสายฟ้าบ่ ว่าของว่าอยู่นี่ เฮาก็คิดคือกันแหละนะกะ แต่ว่า ของคิดว่าอยู่นี่ เพิ่นว่าเมื่อคืนนี่ว่าเบิดสิทธิ์แล้วว่ะ สิทธิ์แล้วเนาะ เออ นะ ตั๋วกันคัก เห็นอยู่ปะ ตั๋วกันคัก ตั๋วกันแน่อีหลีอันนี้เนาะ เอาเพิ่นให้มันเนียนเด้ เพิ่นสิให้แต่เมื่อคืนที่พุ่นเลย เพิ่นมีเวียกแน่ นั่นแหละเพิ่นกะ เพิ่นเลยว่ามาเซอร์ไพรส์มื้อนี้ เซอร์ไพรส์กลางสายฝนเลยเพิ่นเฮ็ดนะ เออ เซอร์ไพรส์อยู่พุ่น ตอนแรกเพิ่นเอามาเซอร์ไพรส์เลย เพิ่นกะว่าเลยเซอร์ไพรส์ เพิ่นก็ให้ เขากับโบอะไรหันเซอร์ไพรส์ จับเงินก้อนใหญ่ก้อนแรกเลย เออ ตอนเพิ่นเอาเงินออกมาให้หา พากันให้เลย ทั้งให้ทั้งตกใจบ่ แม่น เออ อันนี้คือ แค่น้ำเพิ่น โดย อันนี้คือใบเตยมาเล่าเหตุการณ์ที่เพิ่นเซอร์ไพรส์ให้พังมื้อนี้พี่น้องเนาะ เออ เจ้าของเงินแหละนอนอยู่ นอนแล้วหลับแล้ว เรียบร้อยติ สิเป็นฝันดีแล้ว นอนก็นอน นอนบอบบี้ได้ บอบบี้เอาให้เพิ่นนอน นอนบอบบี้อีก โอ้ ใช่ว่าหายเจ้า เจ้าคอ โอ้ เพิ่นเอาเลย สุดท้ายเพิ่นเอา เออ เล่นน่ะเนาะ ของหวานใจเพิ่นให้ลูกตา เออ นอนหลับฝันดีแล้ว เอาว่าเจ้าคอเมื่อคืนนี่เจ้าว่าให้เฮาเด้อ ให้เพิ่นซะ เพิ่นเอาไปนอน ให้เพิ่นนอนหลับฝันดีซะ โอ้ ได้มาเมื่อคืนก็แกะส่งออกมองข้างในกับนอนเลย เพิ่นนอนแต่คืนนี่พู้น อ๋อ นอนตัวเก่าแหละ โอ้ ปะเลย ปะเลย ได้ใหม่ลืมหมดเก่าติ แม่น คักอีหลีบ้านเมืองนี่เนาะ ถามกินข้าวนำผมบ่ดีบ่เนี่ย ข้อยก็ยังบ่ได้อยากปานใดดอก เพิ่นเฮ็ดหยังเกาะ ข้าวปุ้น ข้าวปุ้นหยัง ปุ้นน้ำใสซอยไหน ข้าวปุ้นน้ำขาหมู น้ำหน่อไม้ ขาหมู เป็นขาหมู เบิ่งส่งบอกทีมงานก่อน ไผมา มีไผมาบ่ 3 โลพุ้นนะ ข้าวปุ้นนะ แป๊บหนึ่ง แป๊บหนึ่ง อ่ะ ไปเตยเว้าเด้อ เบิ่งแป๊บหนึ่ง หนึ่ง สอง สาม มาเด้อ กินข้าวปุ้นได้ ซื้อมา 3 โล หูมากินนำกันเด้ออ้ายเด้อ ข้าวปุ้น ข้าวปุ้นหยัง ข้าวปุ้นน้ำใส อยู่ที่ บ้านนาธาตุ หลัก 11 เฮือนไผ โบ เออ เฮือนสาวโบ โดย ฉลองบ่ บ่ได้ ฉลองอัน 36 ล้าน แม่น 36 ล้าน 272 พัน จื่ออีกปานกันเนาะ ปู๊ด จื่อคักอีหลี เออ มื้อนี้สิลงวัดแต่เช้า มื้อบ่เช้าแหละ ประมาณ 1 โมง 2 โมงอะ มื้อน่ะ สิเฮ็ดหยังอะ อ้าว บ่ได้บ้านเสียค่ะ เป็นเอาแซงค่ะ รถตันว่ะ ตันจ้ะ รถตันอยู่หลัก 12 2 เมืองสวรรค์บ่ เออ รถสิแม่นสิข้ามทางบ่ หรือสิมาบ้าน อันนี้ก็บ่ฮู้ แต่ว่าคนทางนั้นสู่ขี่มานำหลังเขาเล่าสู่ฟัง ว่าข้ามทาง รถวีโก้มาตำเฮาบ่ สิข้ามทาง ก็สิแบบเฮาจอดอยู่แล้วสิข้ามได้หั้นนะ ประมาณนั้นบ่ เฮาก็บ่ฮู้คัก ไปขี่รถวีโก้ขี่มาแล้วก็ตำ โอ้ แฮงเติบเลย เพราะว่าตำแล้วก็แบบ ลาวหาพุ่งขึ้นมาเทิงแล้วก็ตกใส่หลังกระบะเขา โอ้ แสดงคือสิแฮงเติบซะ ตกขึ้นมาเทิงแล้วก็ตกใส่หลังกระบะเขาคืน แล้วก็คาขี่เขาสิแหละ ขาลาวตอนไปกับเอื้อยเฮาเด้ ตอนที่เขาตำมาหาเด้ ตอนแรกเฮาเจ็บอยู่แล้ว ขาลาวมีบาดอยู่แล้ว แล้วมาตำ แล้วไปกับเอื้อยเฮาแล้วตำมาอีก แล้วก็มาเจ็บอีกบ่อนเก่านะ ที่สามตัวเราเสียนี่แหละ ขาตัวน่ะสิจีกเลย ตัวแถวนี้ขาเห็นหมดเลย คนในบ้านเสียอีกเลย แม่ บ่รู้จักข่อยนั่นเลยนะ ตนเด้ บ่เป็นทางเว้าเด้ อันนั้นนี่ถ้าสมมุติว่าคนในบ้านนี่เสีย ผู้ใดผู้หนึ่งเสียแล้วมีโลดรายต่อมาสองสามราย แม่นบ่ แม่น เออ เพราะว่าเป็นนั่นอยู่แล้วเด้ ตอนนั้นกะถ้าอันในบ้านเสียแล้วต่อมายังบ่ฮอดเดือนซ้ำนะ เสียอีกแล้ว รายที่สองค่ะ รายที่สามก็ตามมาเรื่อยๆเลยได้ บ่สองก็สาม อีตนเด้เนาะ คนยังวัยรุ่นอยู่นะ ยังบ่มีครอบครัวซ้ำ 20 ปลายปี เป็นรุ่นน้องเอื้อยตานี่แหละ เรียกว่ารุ่นหมู่ อันนี้ก็บ่ฮู้ เพราะคนไปนำกันตลอดเด้ ประมาณยังน้อยก็มาอยู่นำเอื้อยตา ก็เว้าหยอกกันหั้นแหละ บ่ได้หัวลาวก็ได้ เพิ่นไปเฮ็ดร้านเค้ก หยักเขียวเพิ่นนะ ลูกชิแม่น โอเค บ่ได้ใส่หมวกกันน็อกบ่ หรือใส่ เฮาก็บ่ฮู้ อันนี้ก็ อ๋อ รถจักรไปผู้เดียวบ่ หรือไปกับหมู่ อันนี้ก็ยังบ่ฮู้คัก คัก แม่เฮาไปว่าสิไปถามแม่เพิ่นแหละ เป็นจั่งใดวะ เอามาแล้วบ่ ซั่นซี้หั้นนะ แล้วเฮาก็บอกแม่เฮาว่า แม่กับพ่อลาวนะว่าขึ้นไปโรงหมอแล้ว นำสินำศพลูกลาวหั้นลงมาวัดว่ะ เพราะว่าคาที่แหละ เอาเข้าเฮือนบ่ได้ เพิ่นว่าจั่งซี้นะ ขาลำมันบ่แม่นแนว เอาเข้าวัดแทนมัน แล้วอยู่วัดเดี๋ยวนี้นะ ตอนเฮาไปหาแม่น่ะ รถขึ้นมาเลย เห็นเขาไปตัดกกล้วยแล้วมาห้องโลงหั้นเด้ พี่น้องเขาคนในวัดก็มาหลายอยู่เด้ ตอนหูข่าวนะ แนวเนาะ การเดินทาง แล้วผู้หนึ่งผัดว่ารถพ่วง ผู้หนึ่งก็รถกระบะ แต่ว่าผู้ขี่นำก้นลาวหาเขาว่ารถกระบะวะ ตำคือสิแฮงเติบ หนีบ่ซะ เขาตำเลยหนีบ่คือไหน เขาก็บ่ฮู้ อันนี้ก็แบบนี้ อ๋อ บ่ฮู้คักฮู้ แต่ว่าตำกับรถกระบะเขาอะ ตำคือสิแฮงเติบ เวลาแบบประมาณแบบตำทางหน้าหั้นนะ แล้วก็พุ่งขึ้นมา แล้วก็ตกลงมาคืน แล้วพุ่งขึ้นแล้วก็ตกลงมาใส่หลังกระบะเขาติ อย่างแล้วส่วนนี้ก็นะ คนแม่ขับรถกัน ตนเด้เนาะ โอ้ย พี่น้องเอ้ย เพิ่นก็ยังผู้เดียว ฮู้แล้วบ่ผู้นี้ฮะ โอ้ ฮู้แล้วอยู่นี่ค่ะ เออ นั่ง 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 อย่าไป ให้ไปเฒ่านั่งนี่ ฮู้แล้วบ่ เออ โชคใหญ่นะ เออ อันนั่งก็แน่สิถามหน่อยนึง ไปสิได้ โอ้ย สิไปตู้ไปแล้ว ไปส่องเบิ่งนั่นน่ะ เออ ยันเครื่องเสียบ่ เออ ยันเครื่องเสีย เออ เอา พี่น้องเนาะ ได้นะ ฮู้แล้วติ ฮู้ยัง เอ้า ฮู้ยังซะ บ่ฮู้ได้ เอ้า ถามลาวเบิ่งดู ฮู้หยังใบเตย บอกลาวหน่อยแม่ บ่ หลานสาวจะได้โชคใหญ่ หาเงิน 50,000 บาทพุ้นเด้อ จักแล้วบ่ฮู้ เจ้าก็บ่จัก ได้เงินมาเฮ็ดฮ้านนี่ ได้โครงหลังคาตามที่จะเว้าแล้วนี่ ได้ทั้งกระสอบทั้งเสียมุงนี่นะ บ่ได้บ่ ได้แล้วได้ เออ ได้ก็ยอมือ ได้ก็ยอมือสาธุแล้ว ซอยเหลือก็ได้ ขอบอกขอบใจนะเพิ่นแล้ว พี่น้องเนาะ ก็ดีใจแล้ว คนนี้ผู้ฟังมันสิได้ส่ำนี้ เฮ็ดเรื่อยๆ บ่คิดเลยบ่จักอะ เออ บ่ได้คิด นอน 100 ตาย 100 ปีไปเท่า เคยได้ คือว่าแล้วมันบ่มี มันบ่มี เบิดหาเงินก็เบิดเท่านี้แหละลูก โดย ว่าขอโทษนำพี่น้อง แต่น้อยจนเฒ่าเนาะ จนบ่เคยแบบมีไผซอยส่ำนี้เนาะ คันแม่เฒ่านี่ คันแม่เฒ่านี่ซอยผู้นี่ได้อยู่ ซอยลูกซอยหลานได้ ญาติพี่น้องน่ะได้ แต่ญาติพี่น้องที่มาซอยแม่เฒ่านี่บ่มี คันว่าแม่เฒ่าทุกข์แม่เฒ่านั่นกะบ่มีไผมาซอย หากินเอง เบิ่งกินเอง คันว่า คันน้องพี่น้องญาติพี่น้องทุกข์แม่เฒ่าได้ซอยได้เบิด คันว่าคือเฮาบ่มีนี่ กินหน้าไปหาเขาเจ้านี่บ่ได้ คันแนมเฮาทุกข์แล้วบ่มีไผซอย เออ คันพี่น้องทุกข์แล้วเฮาซอยได้ตลอด เออ เฮาซอยได้ เฮาพร้อมซอย เออ คันว่าบ่มีก็บ่โทร บ่มี คันว่าบ่มี แม่เฒ่าบ่มี ย่าบ่มีกะ สมมุติล้านหนึ่ง 2 ล้านกะ แบ่งไปสักครึ่งหนึ่ง ครึ่งหนึ่งก็เอาไว้ บัดเทื่อแม่เฒ่าบ่มี ซุดีว่ากูยืมได้เงินน่ะ บ่มี เขาว่า ย่า แม่เฒ่าก็พืชเอาไปในนี้แล้ว เอิ้นกินในห้ากินในนี้ พอได้กินอยู่เลย เออ ย่าเนาะ เขาบ่เบิ่งก็ย่า เพื่อให้เขามีอยู่ท่ากินเลย โดย เออ นี่แหละพี่น้องเอ้ยเนาะ เฮ็ดต่อเรื่อยๆ เพิ่นว่า ต่อเลยนะ อันนี้มันเห็นก็ว่าลงกับฟังทำไมบ่เรื่องอะไรยังบ่ฮู้เพิ่นว่า ได้ยินแต่ว่าเฮ็ดต่อเรื่อยๆ เลยนะเพิ่นว่า เออ คันจะเฮ็ดต่อเรื่อยๆ ก็อย่ามือสาธุเด้อลูกเนาะ โดย เพิ่นเนาะ ก็บ่ได้ ก็เป็นบุญ นั่นอย่างนี้แหละ เออ ก็เป็นบุญคุณของเพิ่นนั่นแหละ ว่าให้เพิ่น นี่แหละก็น่าจะเป็นบุญเจ้านำหั่นแหละ อันที่เมื่อก่อนเฮาว่าเคยซอยญาติพี่น้องแล้วเพิ่นบ่ซอย เพิ่นนั่นบ่ซอยเฮา บัดนี้ก็เด้ มันหากมี คันเฮาเฮ็ดดี คิดดีทำดี บ่แม่นเว้าได้แม่ โดย ดินดอนตอนหญ้าแม่อยู่เชียงขวางนี่หลาย พี่น้อง ถ้าพี่น้องทางแม่นี่แหละบ่มี พี่น้องทางแม่นี่แหละ แม่ผัดสัมปนาอยู่สะปัดดิน ตะกี้น่ะอยู่อันกระโตทงให้ยินนะ เราสมัยตะกี้ แล้วเพิ่นเขาย้ายไปอยู่น้ำงำ น้ำงำแล้วก็แม่นเพิ่นปัดดินปัดดอนให้แล้วก็โอ้ย ได้สี่ห้าตอนพุ้นได้ พี่น้องมาบ่มี แม่เฒ่านี่แบ่งให้พ่อแม่มา โดย ว่าบ่พื้นพ่อแม่ดอก เฮาเป็นลูกเนาะ ต้องเบิ่งหั่นนะ ญาติพี่น้องผู้ใดบ่มีน่ะ เอิ้น บ่มีแล้วขาย ขายแล้วบ่มี ผัด โอ๊ย ผู้ขายแล้วบ่มีเงิน ผัดขายแล้ว ผู้เป็นลูกนี่ปันให้อีก โดย เอาไปเอามากับแม่แต่เขาได้แต่เขาล้มเฮือนก็เท่านั้นแหละ เบิ่งพี่เบิ่งน้อง โอ้ย ต้นทุนตั้งแต่ มันเข้าได้ดำได้ดี มันเข้าฮอดต้นบ่เบิ่ง เออ ย่าเอา ก็อย่าแล้วเนาะ เฮ็ดใดๆ มันหากมีที่เพิ่นที่โตเนาะ ที่เพิ่นที่โตเลย บ่แม่นว่า เข้าบ่เบิ่งกับผู้อื่นเบิ่งก็ยอมือสาธุ แม่น วัน คือเพิ่นเว้าหั่นแหละ วันพระบ่ได้มีมื้อเดียวเพิ่น ว่า เออ ก็ยอมือสาธุ ลูกเอ้ย เพิ่นเบิ่งซำนี้ โดย สร้างบุญไว้แต่เก่าแล้วบัดนี้มัน ผลบุญเนาะ เออ บุญเฮามันได้ซำนี้ แม่น ยอมือสาธุเลยลูกเอ้ยว่ะ โดย ก็ได้ยอมือสาธุซำนี้ก็ดีแล้ว เพิ่นบ่ปะบ่ทิ้งทางผู้ใหญ่ใจดีเพิ่นก็ได้ ขอบใจเพิ่นอันใดว่ะ เป็นไร โดย ขอบใจเพิ่น แต่เพิ่น เป็นใดๆ ความรู้สึกหลังจากที่ว่าฮู้อัน ว่าอัน หลานสาว สิได้โครงหลังคาแล้วบัดนี้ ก็ดีใจ สิได้มุงหลังคา โดย ก็ดีใจแล้ว ดีใจแฮงบ่ ดีใจแฮงแล้ว ของเว้าไอ้บ่อันกะบี้เพิ่นถามว่า เจ้าดีใจบ่แม่เฒ่า อันบี้ โอ้ย ดีใจหั้นแหละ ว่าแม่เฒ่าก็พาบรรดาทุกมื้อ แม่เฒ่าก็ แม่เฒ่าก็พาบรรดาทุกมื้อ แม่เฒ่าก็เกรงใจว่าแม่เฒ่า เกรงอกเกรงใจพวกเพิ่นหั้นแหละ ว่าคู่มื้อคู่มื้อ แม่เฒ่าก็นอนก็บ่หลับ คิดหลายว่า คิดหลายว่า ย่านเพิ่นสิเว้าแนวนั้นแนวนี้อะ แล้วแม่เฒ่าแล้วบ่อยาก บ่ได้ก็เอา บ่ได้ก็อย่าลูกเอ้ย บ่ได้ก็เอา บ่ได้ก็อย่า แล้วแม่เฒ่า เออ ก็อย่า มันค่อยเฮ็ดไป โดย นี่แหละ ได้ก็เอา บ่ได้นะก็อย่าลูกเอ้ยว่า เขาสิบังคับเพิ่นหลายก็บ่ได้ เขาอยู่นำเพิ่น เขาว่าอายเพิ่นเนาะ อายเพิ่น เออ ก็อาจจะว่าอายแล้วนะ หน้าด้านหน้าบึนก็ว่าแม่นนะ เว้าความจริง อันนี้ก็บ่แม่นเว้าแหละ บ่เป็นหยังดอก เพราะเพิ่นเต็มใจซอย คือเว้าหั่นแหละ เต็มใจซอยก็ยอม แม่น ถูกแล้ว แม่เฒ่าก็บ่เคยเป็นแม่จักเทื่อ เกิดเป็นคนมาก็บ่เคยเป็นแม่จักเทื่อ บ่เคยจักเทื่อ ดีใจแฮงพี่น้องเนาะ โอ้ ตะกี้เพิ่นก็ถาม โอ้ย สิได้อยู่บ่ เพิ่นว่า ถามน้องพัดทราย สิได้อยู่บ่พี่เอ้ย เพิ่นว่า เกรงใจเพิ่นแล้วก็ แม่น เฮาก็คือว่าหั่นแหละ แล้วแต่บุญเฮาตัวเพิ่นเนาะ เพิ่นว่าแข่งบุญ บุญก็ยังว่าแล้วแต่บุญนั่นแหละ โดยแข่งเฮือแข่งพายมันแข่งกันได้ แต่ว่าแข่งบุญแข่งวาสนามันแข่งกันบ่ได้เดี๋ยวเนาะ โดยฮอดยามนี้มันมาแล้วมันก็มาเนาะลูก แม่น คือเพิ่นเว้าหั่นแล้ว ขาดสิได้บินมาคือนกเจ้า ขาดสิบ่แม่นของเฮา บินเจิดเจิดหนี บ่ได้นึกบ่ได้ฝันว่ามันสิได้ส่ำนี้เลย ก็บ่ได้ บ่ได้นึกว่าเพิ่นจะมาเฮ็ดคันเฮ็ดนี่ให้ ก็บ่ฮู้ว่า ฮู้ไปไปแหละ ฮู้ว่าเจ้าเพิ่นจะเฮ็ดงานเพิ่นจะเอาเนาะ นี่ใส่ข้อเสื้อไปเฒ่าก็ได้เพิ่น เออ ว่าคันเพิ่นเอานะ ให้ก็ดีอยู่ ย่านเพิ่นเฮ็ดให้หั่นแล้วว่า แล้วเจ้าได้สันหาจังว่าเฒ่าเอ้ย เจ้าว่าเฮ็ดได้เนาะ คันเพิ่นเฮ็ดให้ก็เอาเนาะ แล้วเว้าได้หลาน เฒ่ากับบ่เฒ่าฮะ เว้ากับน้องโบหั่นแหละ ว่าเพิ่นเฮ็ดให้ก็เอาเนาะแม่เฒ่า เออ คันเพิ่นเฮ็ดให้ก็เอาลูกเอ้ย ว่าคันเพิ่นบ่ติได้ว่า เพิ่นว่าเพิ่นสิซอยเฮา ว่าซั่น เออ คันเพิ่นซอยก็ยกมือสาธุลูกเอ้ย ข้อยก็บ่ได้ว่าจัง สุดแล้วแต่เจ้า แม่เฒ่าก็เว้าแบบนี้แหละ ก็สุดแล้วแต่ลูกแต่หลานหั่นแล้วว่า อนาคตบ่หน้าบ่ในก็แม่เฒ่าก็เฒ่าแล้ว แม่เฒ่าก็ คือเจ้าก็ขายว่า สุดแล้วแต่คือเจ้าก็ยังเฮ็ดให้ ก็สุดแล้วแต่คือเจ้า แม่เฒ่าก็เว้าแบบนี้ โดย แม่เฒ่าก็บ่ได้เว้าหยัง โดยลักษณะเฮาสิเฮ็ดให้แม่เฒ่า เฮ็ดสุดแล้วแต่คือเจ้าว่า เจ้าจะเฮ็ดได้คือเจ้าก็เฮ็ด จักเว้าได้ก็เว้าแล้ว แล้วแม่เฒ่านั้นบ่จักเป็นเว้า แม่เฒ่านี่ มีแต่ว่าคำว่าเกรงใจเพิ่นหมดเท่านั้นแหละ แม่เฒ่าบ่เคย เฮาก็บ่เคยว่ามีผู้ใหญ่ใจดีสิซอยแบบนี้หั่นนะ ส่องมาแล้วก็บ่เคยว่าจะมีไผมาเฮือนมาซานซอยคือแบบนี้นะ แม่เฒ่าก็บ่เคยมีหั่นนะ แต่เกิดเป็นคนมาก็บ่เคยมีหั่นนะ คันเฮาบ่ทำมาหากิน คันเฮาบ่บุกบ่บืนก็บ่ได้ลูกเอ้ย โดย เท่านั้นแหละ แม่เฒ่าเว้าในนั้น อันนี้ก็เพิ่นซอยก็ยกมือสาธุดีอกดีใจนำเลยลูกเอ้ยว่า ที่เพิ่นสิเอาหั่นแหละว่า นั่นแหละเพิ่นเว้าว่าแม่เฒ่ามื้ออื่นแหละ เขามาสร้างมาเอาเงินก็ถามเบิ่งคงหลังคาเนาะ เขาถามเบิ่งเขาเจ้าอันยกหลังคาเท่าใดเนาะ เออ ก็ถามเบิ่งเขาว่า เอาหลังคาเหล็กบ่แม่เฒ่า เอาหลังคาไม้กับเหล็กมันก็จะส่ำกันนะลูกเนาะ เอาเหล็กก็ดีกว่าเนาะ จุเจ้า แม่เฒ่าคิดว่าอยากได้ตัวใด สำหรับเจ้า เอา เอาแม่เฒ่า สมมุติว่าเพิ่นให้เลือกเจ้า เพิ่นให้เลือกระหว่างเหล็กกับไม้ เจ้าสิเลือกตัวใด แม่เฒ่าก็จะเอาเหล็กพุ้นแหละสบาย อยากได้โครงเหล็ก เออ ปวกจะบ่กิน เออ แม่นความลาวอันนี้ว่าโครงเหล็กแหละ งบน้อยกว่าได้ เออ แม่นบ่ แม่น เห็นบ่อัน เห็นบ่ไม้วางลงไปมันขึ้นนำเสาเดินเบิด คันว่าเลือกได้เลยอยากได้เป็นเหล็กดีกว่า เออ เป็นเหล็กก็แล้ว เอาเหล็กแล้วดีกว่าลูกเอ้ย มันจะ มันนึ่งแล้วมันก็การ มันขึ้นกับอาณาเกรดมัน เออ ถ้าของดีก็สิแพงอยู่เหล็กก็ เกี่ยวกับหนากับบาง เออ เฮาก็เลือกเอาโตมันกะว่าที่มันหนามันแน่นหน่อยนึง พอเอาได้หั่นแหละเนาะ เอาโตอันนั้นอย่างน้อยก็บ่ถึงขั้นว่าอันนั้นก็คะแนนว่ามันอันงบพอเลยก็ดี ก็ปานกลางว่าซั่นซะ เออ เอาปานกลาง บ่ได้ว่าจะเอาใหญ่เอาลาดดอก โดยที่คันว่าเลือกได้อยากได้เป็นเหล็กเนาะ เออ เป็นเหล็กแค่นั้น ได้เป็นโครงเหล็ก เออ ได้เป็นโครงเหล็กแล้วมันจังสำบายว่ะ มันเอาไม้มื้อหน้ามื้อในพัด ปวกมันก็ขึ้นแน่ เสาซีเมนต์นี่ก็มันบ่ได้ยากเลยลูกเอ้ย แต่ในเฮือนแม่มันยังขึ้น แต่สิว่าใด โดย บ่อยู่ในเฮือนบ่อนพ่อเฒ่าห้อยอันเสื้อน่ะ ขนาดว่าซีเมนต์ได้นะ ขนาดแม่เฒ่าปูเพียงเบิด จักมันเข้า มันมืด แย่เข้าจังใด เสื้อพ่อเฒ่าห้อยอยู่ในเฮือนมันกินจนเบิด แม่เฒ่าบ่ฮู้เฮือน โอ้ ตัวบา มาหาซอกเบิ่งเสื้อเบิดแล้วบ่มี ตัวเองว่าขนาดซีเมนต์ปานนั้นจักมันดูดขึ้นอยู่ทางใดเนาะ ว่ามึดขนาดพวกเลย อย่าว่ะ ทางใดก็จักได้อันเหล็กอันนั้นสบายเลย เออ อันนั้น โดย โอเคเนาะ เอา โดย มีแต่ว่าพังเบิ่งตัวจริงเนาะ เออ พังเบิ่ง ก็คือว่าง่ายคือเพิ่นแล้วแล้วตัวนั้นเนาะ โดย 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 เออ มีแต่ว่าเพิ่นอันบ่บี้สิมาจ่ายเงินเพิ่นว่า บ่ทันได้จ่ายเงิน เทื่อฝนตกก่อน เขาเจ้าไปฟ้าวไปเวียก มื้ออื่นเช้า โอเค เลย มื้ออื่นจั่งว่ากันอีกเทื่อหนึ่งว่าสิเฮ็ดแนวใดต่อเนาะ โดย ว่า เออ มื้ออื่นจั่งเว้ากัน เอาเงินให้ สิเอาเป็น จั่งมาลมกันค่าสร้างทั้งหลังคา แล้วเพิ่นจะเอาน้อยเอาหลายปานใด แม่น แม่น ว่าอย่างนั้น เออ เฮาก็ดีอกดีใจนำแล้ว ขอบขอบใจผู้ใหญ่ใจดีนั่นแหละ โดย ขอบขอบใจนำผู้ใหญ่ใจดีนั่นแหละ ซอยลอกซอยเหลือ บ่ได้ติบ่ได้หิว่าคนทุกข์คนยากก็ได้ สาธุ ให้เพิ่นอยู่ดีมีแฮง โดย สุขภาพเพิ่นเข้มแข็งเด้อ ไว้เพิ่นหาเงินหาคำให้มันได้หลายๆ เพิ่นอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ให้เพิ่นอายุมั่นขวัญยืนเด้อ เพิ่นอยู่ต่างประเทศ แต่เพิ่นหาเงินได้หลายๆ หลายๆ ให้เพิ่นสุขภาพเพิ่นเข้มแข็ง ยกมือสาธุ เพิ่นสาธุ สาธุเนาะ นั่นแหละ แล้วก็ดีใจพี่น้องเอ้ยเนาะ ใจหั่นล่ะ แม่เฒ่าก็ดีใจ นอนก็บ่หลับ โอ้ คิดแล้วก็คิด คิดแล้วก็คิด โอ้ คันว่าหาเองอะ จะสิจักปีแล้วพี่น้องเนาะ เฮ็ดเพื่อสิได้ โอ้ย ตายก็บ่ได้ ว่าบ่หมดลูกเอ้ย เออ ตายก็บ่ได้ เพราะว่าคันรวมๆ เพิ่นซอยมานี่ ห้วย รวมทั้งตัวนี้แม่นแสนกว่าบาทเลยบ่จัก ทั้ง ตั้งแต่ซื้อเสาซื้อหยังนะ ทั้งรวมทั้งโทรศัพท์น้องโบนำ เออ ทั้งรถเนาะ เฉพาะผู้เดียวเขายังแสนกว่าบาทแหละ เออ เนาะ แสนกว่าบาทได้ เพิ่นก็ถือว่าเพิ่นบุญ เพิ่นมีบอกมีบุญ เพิ่นซอยคนหลาย โดย เพิ่นแฮงได้หลายบุญ เงินเพิ่นแฮงเข้ามาหลายอีก แม่น ผู้เดียวเพิ่นทางบอบบี้พี่น้องเนาะ เออ เพราะว่าผู้ใหญ่ทาง มีแต่ผู้ใหญ่ทางบอบบี้ผู้เดียวเลยพี่น้องที่ว่าเฮ็ดร้านค้าน้องโบนี่ โดย แม่นผู้ใหญ่ทางเพิ่นผู้เดียวเลย เพิ่นรับ คือผู้ 50,000 นี่ก็แม่นเพิ่นบ่ เออ ทางเพิ่นว่า อันนะ ผู้เดียวกันที่เฮ็ดหยังให้บ่ ให้นี่แหละ จักเฮ็ดหยังก็ผู้เดียวกันที่บ่ ซื้อเสาหรอบ่เลย เออ ผู้เดียวกันกับซื้อเสากับ ก็แม่น แม่น เออ เพิ่นอยู่ต่างประเทศ อยู่ไทย คืออยู่ไทยนี่แหละ เออ แม่น แต่เฮาก็บ่ฮู้ปานใด เพราะว่าเพิ่นก็คุยกับบอบบี้พู้นแหละเนาะ ไป จะเลยก็ดีใจนำเนาะ ผู้ได้ก็เฮาก็ เออ ผู้ได้ เออ พอ กินแล้ว สิได้มี ข้าวก็ไปกินแล้ว พอทำมาหากินพี่น้องเนาะ โดย โดย ไปย่านนำไปเฒ่า ไปเบิ่งเครื่องเบิ่งของบ่ ไปส่องเบิ่ง โดย โดย โอเค เออ อันโซลาร์เซลล์คือบ่ฮู้ บ่ฮู้ เอ้า มื้อนี้ฝนตกเด้ บ่ ฝนตกบ่มีแดด บ่มีแดด บ่ฮู้ เป็นจั่งใด๋ใส่ความรู้สึกน้องเบล ฮะ หลังจากฮู้ว่าน้องสาวได้ สุดท้ายเป็นของน้องสาวตัวเอง ดีใจ ดีใจนำน้องเพิ่น เพิ่นกับบ่าวบี้เพิ่นก็เว้าอยู่ว่า เอ้ย ยังเบลจะได้โทรศัพท์เพิ่นว่า โทรศัพท์เพิ่นก็เสีย เพิ่นเว้า ว่าเป็นจั่งใด๋โทรศัพท์แปลงบ่ได้แล้ว กะแปลงได้เรียบร้อยแล้ว เปลี่ยนฝาหลังกับแปลงบอดี้ แล้วก็เปลี่ยนหน้าจอ ว่าง่ายๆ กะ แต่ว่าเลนส์หะยังบ่ได้เฮ็ดหยังเลย แต่ว่ากล้องหะได้แต่กล้องหน้า กล้องก็ถ่ายบ่ได้บัดนี้ ได้แต่กล้องหน้ากล้องเดียว เออ กล้องหลังบ่ได้บ่ นี่กล้องหลังบ่ได้เลย กล้องหลัง เออ มืดแบบนี้เลย มืดเลยบ่ แม่น ทั้งที่ยังบ่ได้มีหยังตันเลย แต่ก็มืดเลย แต่ว่ากล้องหน้าหะได้ บ่ติดก็อย่าดอกซะขนาดนั้นน่ะ เอา กล้องหน้าบ่ได้บัดนี้ ฮะ ปิ้นบ่ได้ เรียบร้อย เดี๋ยวเนาะ เอ็กซ์โมเล่ วิดีโอ อันนี้ได้ซะ อันนี้ยัง ฟิล์มกันแตกเหรอ เออ ฟิล์มติดข้าง เอ้า ตะกี้ ตายเลย คือว่ายังได้อยู่ ลองอยู่เฮือนเจ้า อันนี้คือบ่ได้บัดนี้ ลองเลื่อนออกมาดู เออ ลองใหม่ก่อน อ้าว ที่ยังว่าพอได้ถ่ายกล้องหน้า บ่ได้ บ่ได้เลย เสร็จเรียบร้อย โอ้ โอ้ ภาพ ได้หลิ้น ได้หลิ้น ยังหลิ้นได้บ่ หลิ้นได้ปกติ มีแต่กล้อง ยังไม่เฮ็ดหยังบ่ได้ มีปัญหาทางกล้อง หลิ้นได้แต่ต้องได้เชื่อมไวไฟ แม่น ใส่เบอร์บ่ได้ ใส่ซิมบ่ได้ เพราะว่าตัวซิมมันเพ มันบ่ได้ฮัก แต่ว่าคล้ายๆ ว่ามัน บอร์ดมันเพ ว่าง่ายๆ ก็ บอร์ดใส่ซิมมันเพ เพราะว่าสาวเบลจับแล้วฮักเนี่ย มันสิฮักแถวนี้ มันก็เพเลย มันงอช่วงตัวหม่องใส่ซิมพอดี อันนี้เพิ่นงอให้คืนเลย เพราะว่าเป็นร้านอ้ายแน่ เพิ่นก็เลยเฮ็ดให้เนาะ แปลงบอดี้อะ แม่น ว่าง่าย คือคล้ายแต่มันยังเปิดขึ้นเด้ แม่น ถ้ามันเปิดบ่ขึ้นนะ ย่านได้เปลี่ยนบอดี้ เปลี่ยนนั่นเปลี่ยนนี่ ก็คือสิเบิดหลายเติบ อันนี้เปลี่ยนแต่ฝาหลังกับอันนั้นนะ เบิด 200,000 เมื่อวาน ฝาหลังกับหน้าจอบ่ กันแตก กันแตกบ่ แล้วก็ยังเหลืออันต้นใส่ซิมหั้น คันมันสิแปลงได้เนาะ จะลองสั่งมาให้เบิ่ง คันสิได้ ย่านแต่บ่ได้ แต่ก็งอเท่านี้นะ แม่น เอามันงอแล้วมันแปลงก็ส่ำแปลง เพิ่นบิด แล้ว เอาซื่อๆ ได้นะ เพิ่นบิดกลับคืน เคาะมันบิดออก เคาะให้มันกลับคืนซื่อ ๆ แปลงก็คือเก่าแหละ มันก็เนาะ บ่อยาก 100% ปานใดหั้นแหละ แต่ก็ย่านมันหลิ้นได้ แล้วก็ย่านมัน ก็ ก็พอแต่หลิ้นเบิ่งเฟซเบิ่งไลน์ได้หั่นแหละ แม่น พอโทรได้ ก็สมมุติว่า เขาโทรหมู่ให้ไปฮับ อันเขาบอกให้ถ่ายพิกัดมา คือสิถ่ายยังบ่ได้เลย เออ สมมุติว่ารถ สลับได้ สมมุติว่ารถ ฮะ นี่มันสลับได้เห็นบ่ อันนี้กล้องหลังบ่นี่ เออ นี่มันสลับไปอันนี้ได้ และมันสิได้แต่ แต่มันบ่เห็น สอง แต่บ่เห็น ถ้าสมมุติว่าหมู่โทรมาอยู่ซ้าย ถ่ายรูปให้หมู่ หมู่บอกให้ถ่ายรูปมา คือสิถ่ายบ่ได้เลย สมมุติเราไปเที่ยวอันต่างประเทศซะติ โอ้ย แต่บ่ได้เก็บดอกรูปภาพหมู่ บ่ฮู้บ่อนอันหมู่อยู่ เออ โทรหาก็เปิดกล้องบ่ได้ เออ คือแบบเรียบร้อย บ่เห็นกัน แม่น ถ้าสมมุติไปเที่ยวก็เนาะ อยากถ่ายรูปท้องฟอกท้องฟ้า รูปของรูปคู่กับเจ้าบ่ได้ดอก ส่ำบ่มีโทรศัพท์ก็ได้ บ่มีกล้องเนาะอะไร ว่าง่ายๆ ถ้าว่ามันมีปุ่ม ส่ำโทรศัพท์มีปุ่มเนี่ย มีโทรศัพท์ก็ส่ำบ่มี เออ มีปุ่มเอาไว้กดโทรซื่อๆ หั้นนะ เอาไว้กดหลิ้น ส่วนหลายเขาสิใส่กล้องเลย หลักๆ ก็ยันกล้องมาแล้วอะ แม่น สาวเบลหากะเช็คมื้อนี้ได้ เพราะว่ามื้อคืนนี้สาวเบลบ่ได้เช็ค คิดว่าบ่ได้เป็นหยัง เพราะว่ามันก็บ่ได้มีหยังแตก มันบ่ได้เสียหายเด้ บัดนี้สาวเบลมาแต่เวียก แล้วก็นั่งหลิ้น แล้วก็ลองเข้ากล้องเบิ่งว่าสิถ่ายรูป เพิ่นว่ามืดคืออยู่ มันเป็นจั่งนี้วะ ยันทางในมันมีปัญหา จักมัน เออ ก็บ่ฮู้ ตอนนี้ก็ 8 โมง เนาะ บาร์บี้สิมาจักโมง เพราะว่าเพิ่นลงสวรรค์นี่นะ มีเวียกว่ะ อ่ะ โบก็ยังบ่ตื่นเลยพี่น้องเนาะ ก็บ่เป็นหยังเนาะ เดี๋ยวจั่งว่ากัน เอา มีแต่ว่าสำหรับคลิปนี้เนาะ ก็อันดีใจนำทางน้องโบ ผู้ที่เพิ่นสุดท้ายก็เป็นของน้องเพิ่นทางเนาะ โดย แต่ก็เสียใจนำน้องเบล สุดท้ายโทรศัพท์ก็ โดย เอ็กซ์โมเร่เนาะ อย่ามัน พอหลิ้นได้ก็พอแหละ เป็นหยังดอก อดไป เดี๋ยว โดย คอยเก็บเอา ได้เงินเดือนได้สิให้ดอกโคมเถอะ โคมเอาเดือนละแสน เดือนละแสน กีบ เดือนละแสน ปีเลยเด้ เขาสิได้อันเก็บฮอดยอดเนาะ เออ โทรศัพท์กัน โอ้ 18 ออกได้เฮ้ย เออ ออกก็เฮ็ดได้ ถ้าบ่มีเงินซื้อเนาะ เอ้ย เอา พี่น้อง คันว่าได้นี่อยากได้รุ่นใดเอา เอารุ่นใดก็ได้อันนั้น รุ่นใดก็ได้ รุ่นใดก็ได้ โดย เป็นอันน่ะ เป็นไอโฟนบ่คะ ได้ยินว่าจะอยากขายเครื่องบ่ ก็ได้หมดหั่นแหละ แล้วแต่ คันในใจแท้ๆ อยากได้ยังไง แบบน้องใบเตย ได้แบบน้องใบเตย พวกก็เล็งไว้ตั้งแต่ เปลี่ยนกันก็ได้ เล็งไว้ตั้งแต่โดนๆ แล้วก่อน อันโทรศัพท์สิเพพู้นแหละ เบิ่งไว้แต่โดนแล้ว อยากได้แบบใบเตย มันก็ใส่ลื่นได้ ถ้าขายเครื่องนี้ได้ ไอ้ลีกล้องมันก็งามชัดอยู่ หรือว่า เอาแบบมาใส่ขายเครื่อง S24 ก็ได้ไป อันนี้ เอ็ดโทรซัมซุงก็ได้ โดย 24 25 แม่น หรือ 24 25 เอานี่ก่อน ถ้าพวกตระกูลซัมซุงอะ เอาตัวใดก็ได้ ยกเว้นจอมันโค้ง 23 คือของข่อยตัวนี้บ่เอา มันหาฟิล์มยาก เบิ่งจะไปเลาะหานี่ ก็มันก็เริ่มตกรุ่นแล้วพี่น้องเอ้ย 23 ก็ ถ้าจอโค้งแล้วข่อยบ่เอา ข่อยยอม มันหาอะไหล่เปลี่ยนยาก แต่มีแต่ว่าคันสิขายเครื่องกันแต่เปลี่ยนกับใบเตย ถ้าได้แล้วก็จึงซื้อให้ใบเตยใหม่ เตยเปลี่ยนกันไปเตย ยืมแหน่ เอ้ยสิหาเครื่อง เอ้ยสิหาเงินซื้อเครื่องนะ เอ้ยสิหาเงินขายเครื่อง เอ้ยสิมาขายเครื่อง โตก็อดหลิ้นไปเด้อ ตัวกล้องตัวใด เอ้ย เองสิยืม เองสิถ่ายรีวิวมัน เด้ สตอรี่สาวเบลกะยังบ่ได้เอาออกได้ ตอนขายเครื่องกะเก็บไว้อยู่ หมดขายเครื่องเต็มอยู่ในไฮไลท์ สาวเบลก็เคยขายเครื่อง เออ ขายหลายอย่างอยู่ โพสต์ขายเพิ่น คือผากลายอยู่ แม่นบ่ แม่น เออ หับเติมพวกแอปหนัง หับเบิดนะ ช่วงนั้นโพสต์ขายแล้วค่ะ ว่ามาสิโพสต์ซอยปะ เออ ช่วงสาวเบลขายเครื่องอะ ตอน ม.7 ดอกพี่น้องเอ้ย ขาย ช่วงนั้น ขายตั้งแต่โทรศัพท์หน่วยเก่า หน่วยตัวที่สองของสาวเบล อันนี้หน่วยที่สาม หน่วยตัวซัมซุง J02 หั่นเด้ โอเค ในหน่วยนี้น้อยนึงดอกหน่วยนะ โอเค ขายอยู่โรงเรียนแล้วบ่ได้ขายดีเด้ เพราะว่า เด้ เด็กน้อยหลาย ออเดอร์แรกข่อยจื่อวะ นี่ ขายนำหมู่ อันนี้หมู่อ่ะ หมู่มีแอปขายตอนนั้น ก็เลยอันขอเป็นตัวแทนหมู่ ก็พอได้ขายกำไรพัน สิบซาวพันนะ กำไรก็บ่ได้หลาย เพราะว่าอยู่โรงเรียนแหละได้ขายอันนี้ พอเด็กน้อย อยากได้เล่นแน่ที่ต้องจิตช่องใจ โดย เอา โฮมเอา โฮมเอา เดี๋ยวซื้อเอาทั้งสองหน่วยเลย ซื้อทั้งไอโฟน ซื้อทั้งเงินซัมซุงเลย ซัมซุงฮีโร่ 99 แล้วก็ไอโฟน บ่ได้ ไอโฟน 4 เด้ ซื้อได้หลายหน่วยอยู่ ได้ทั้งสองหน่วยเลย ได้ทั้งซุม ได้ทั้งไอโฟนเลย เออ ถ้าว่ารุ่นเก่าเนาะ เออ ตกรุ่นเลย เอาพี่น้องเนาะ มีแต่ว่าสำหรับคลิปนี้ไปก่อนเด้อ ทางไอลี่ก็กำลังมา เมื่อ กำลังเมือฮอด เออ เดี๋ยวก็ฮอดหนองโกมแล้ว เจอกัน เจอกัน เพิ่นก็สิฮอดแหละ กำลังมา กินข้าวก็พร้อมอ้ายเพิ่นเลย โดย ไป อยู่ดีมีแฮง โชคหมานร่ำรวย ขอบคุณขอบคุณหลายๆ ผู้หลักผู้ใหญ่ เอฟซี ทุกคนที่เข้ามารับชมเด้อ โดย สำหรับคลิปนี้ลาแล้ว สบายดี น้องโบสลบอยู่ในห้อง เออ อยู่ในนอก